এজিদরে শুধু ফানি ইয়ান দিয়ে দিয়া। ইতে ক্ষমতা ফঅনর ফরে নিজরে নিজে মনে অইবো দে, আঁত্তুন কেনে আঁর বিরুদ্ধে যে হইবো ইতারে হাই আঁই। ফেরাউন। এজিদ। আজিয়া তো এজিদরে কিয়ে কিয়ে রহমতুল্লাহ আলাইহিস সালাম হদ্দে মানুষ আছে। কি জঘন্য! হদ্দে এজিদ কোনো দোষ করে নাই। তো দোষ গইরগে দে হনে আঁরে হঅ না। এক নম্বর, এক নম্বর, এক নম্বর সুবিধাবাদী মানুষ। এজিদ কাফের ন আছিল। এজিদ মসজিদত নিজে খুতবা দিতো। নমাজর ইমামতি গইত্তো। এরফরও গোডা দুনিয়ার মানুষ। আল্লামা জৌজি হদ্দে ইতার নাম হইলে লানতুল্লাহ আলাইহি হইতে। ইমাম ইবনে তাইমিয়া, হাফেজ ইবনে কাইয়িম হদ্দে, আঁরা ভালা ন হইর, হারাফ ন হইর, আঁরা রহমতুল্লাহ আলাইহি হইতাম না, লানতুল্লাহ আলাইহি হইতাম না। নীরব থাকি। আর গিনর হতা বাদ দঅ, হোসাইনরে হত্যা গইরগে, অমুক গইরগে, সমুক গইরগে, ইয়ানর হতা বাদ দঅ। মদিনা শরীফর মাঝে সাহাবায়ে কেরামর মাইয়াফুয়া ফইজ্জন্ত এজিদর সৈন্যবাহিনী অলে হাজ্জাজ বিন ইউসুফরে দিয়েরে জেনা গরাইয়ে দে এত্তুন যার উগ্গো ফুয়া জনম অইয়ে। 3 দিন ফইজ্জন্ত মদিনা শরীফর মাইয়াফুয়া অলরে হালাল গরি দিল ইতার সৈন্য। যে রসুলর, তুই তো 3 দিন ন অয় রসুল দুনিয়াত্তুন গেইয়ে দে। মক্কা বিজয় গইরগে ন দেহস? কি? হনো উগ্গো মাইনষর গাত ছোঁয়ার বাড়ি ফইরগে না? তুই কেনে হাম গইল্লি? হয়তো বিরোধী যত আছে, বেগ্গুন শেষ গরি এলা। সুবিধাবাদী মানুষ যেত্তে জমা অই যাইবোই, হক হতা হইন্যা মানুষ আর। মুসলমানর ফুয়া অলে কি জানে? ফোঁচা ফুয়া অলর জীবনী জানে, সাহাবায়ে কেরামর জীবনী জানে। মুসলমানর ফুয়ায় গুরা গুরা ফুয়া, 3 বছরকে 10 বছরকে ফুয়ারে ক্রিকেট খেলোয়াড়র নাম হইলে 15-20 জনে কুত্তরে হইত ফারে, হন সমত হউয়া ছক্কা মাইরগে, হউয়া রান মাইরগে, হউয়া চাইর মাইরগে, ইন বেগ্গিন হইত ফারে। মুসলমানর ফুয়া সাহাবায়ে কেরাম 10 নাম বেহেস্তর মাঝে আল্লাহর হাবিবে যিইনল্লাই হোঁসা গরি দিয়া গেইয়ে, ফাঁচজন সাহাবায়ে কেরামর নাম ন জানে। কি রত্তি আবি? উফায় নাই। ইতাল্লাই আল্লাহ হয়তো ক্ষমতাত গেলে এক নম্বর অইলদে গোঁয়ার অই যাইবো গই, নিজরে নিজে মনে গরিবো দে আঁই স্বাধীন আর কেউ নাই। ইতাল্লাই আল্লাহ হয়তো ومن لم يحكم بما أنزل الله فأولئك هم الكافرون। ইতে নিজরে নিজে খোদা বুঝে। এক নম্বর। আঁর বিরুদ্ধে কে হইতে, তুই আঁত্তুন ক্ষমতাত কেউ নাই, আঁত্তুন উঅরে কেউ নাই। দ্বিতীয় অইলদে ইতে মাইনষরে জুলুম গরে, ومن لم يحكم بما أنزل الله فأولئك هم الظالمون। 3 নম্বর, 3 নম্বর, 3 নম্বর মারাত্মক জিনিস। এবাদত খালেস গরি গরি ন ফারিবান দে হইদ্দি। যুদি আল্লাহওয়ালা মানুষ ক্ষমতাত ন থায় দে অয়, খেলাফতত ন থায় দে অয়, তইলে যুবক ফুয়া, যুবতী ফুয়া ধ্বংস গরিবাল্লাই ফাহেশা জিনিস, যৌনতার জিনিস, ব্যভিচারর জিনিস অস্তা গরি। মাইনষরে অসুগত ফইসা দঅন বেশ সোয়াব না, নাকি ফতিয়া হঅন সোয়াব বেশ? এ অসুগত ফইসা দে না, নাকি ফতিয়াত ফইসা দে? হ্যাঁ, অসুবিধা নাই, ধর, আঁত্তুন লই যা তোরা, গরু উগ্গো ডঁসা কিন। অসুগত ফইসা ন দিবো, জানাজাত ন গেলেও ন যাইবো, কিন্তু ফতিয়া বেবার দিতো না। গরু গোস্ত আছে না? ইতাল্লাই আজি আঁই বাইধ্য অই, আঁই মাইয়াফুয়া ন চাইতাম চাই, আঁই বেফর্দা মাইয়াফুয়া চোগত ন ফেলাইতাম চাই, আঁই জেনা ব্যভিচারর ছবি আঁই ন চাইতাম চাই। কিন্তু এক্কান ভালা মিক্কা ওয়াজল্লাই বুলি মোবাইল লইলাম দে জাঁডার বাড়ি, এই ওয়াজর মাঝদি আইয়ে দেখি, ন মাতন কা ওয়া? তে এবাদত কি হালেস অইয়ে না বেজাল গলিয়ে? আঁই রাতিয়া যেঁত্তে ঘুম গেই, দোয়া ফরি এরে ঘুম যাইদ্দি। এই দোয়ার মাঝে আঁত্তুন কি ফেরেস্তা দেইবার সম্ভাবনা বেশি, নাকি লেন্ডা মাইয়াফুয়াইন চোগত আইবার সম্ভাবনা বেশি? তাইলে আল্লায় হদ্দে এবাদত ঠিক গরিবার লাই হেলাফত লাইবো। এই হেলাফত প্রতিষ্ঠার লাই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন রক্ত দেয়া ফইরগে দে, সাহাবায়ে কেরামত্তুন রক্ত দেয়া ফইরগে দে, হযরত হোসাইনত্তুন রক্ত দেয়া ফইরগে দে, আমির হামজাত্তুন রক্ত দেয়া ফইরগে দে, অইন্য হনো হারন। যারা মনে গরে আঁরা এবাদত গরি, তো কি এবাদত গরর দে মিয়া? ওয়ান অইতে শুরু গরি তোঁয়ার ফোয়া এমএ পাস গইরগে, ডাক্তারি পাস গইরগে, ইঞ্জিনিয়ারিং পাস গইরগে, জিন্দেগির লাই আলহামদু উদ্দা আলম তারা অই শিক্কে নি আঁরে হঅ। আল্লার নাম একবার ন লইলে গোডা জিন্দেগির ফন্না বেগ্গিন ফরি ফেলাইত্তারে। যে আল্লায় বানাইয়ে, যে আল্লার নামে اقرأ باسم ربك الذي خلق, আল্লার নামে ফইত্তো হইয়ে, এই আল্লার নামে হনো ফন্না নাই। ফন্না আছে দে কিয়র নামে? আট্টিমে ডিম ডিম, মাডত ফেরগে ডিম, বাজি হাইয়েরে ঘুম গেইয়ে। হাদিস শরীফত শামাইলে তিরমিজিত আইস্যে, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলত মাঝে অক্কলত্তুন নিকৃষ্ট মানুষ যিবা বইস্তো, এলম ছাড়া, ইবা বাইর অইবার সমত কিছুক্ষণ বাদে দুনিয়া গোডা বেগ্গুনর উদ্দি ফকি অইয়েরে বাইর। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেঁত্তে দুনিয়াত আইয়্যিল, তহনও দুই একজন ভালা মানুষ ন আছিল দে এইল্লা ন, আছিল। ইতিহাসত উগ্গা ব্যক্তির নাম আইস্যে, ইবার নাম অইলদে সুয়াইদ বিন সামিত রাদিয়াল্লাহু তাআলা। ইবা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নবুয়ত প্রাপ্তির হয়েক দিন আগে ইবারে একজনে শহীদ গরি ফেলাইয়ে। ইবা কাবা শরীফত আই ফত্তি দিন সইদা দিতো। আর সইদা দিয়েরে আল্লারে হইতো দে, আল্লাহ, শিরিক মুক্ত এবাদত, ইব্রাহিম আলাইহিস সালামে যে নীতি দেহাই গিয়ে, এই নীতির নিজে আঁই ছাড়া পৃথিবীত আর কেউ নাই। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফুছাইল, ইয়া রাসূলুল্লাহ, ইবা তো অনবরত ঈমান আনিবার সুযোগ ন ফায়। ইবা হাশরর ময়দানত কি অইবো? হদ্দে হাইল্লা গায়ে উগ্গা উম্মত হিসাবে উডিবো। আলো ইতারা হয়েকজনত্তুন আছিল। বউত ভালা ভালা মানুষ এডেও আছিল। আঁরা মনে গরি দে বেগ্গুন কেন শতান আছিল ফাঁল্লার। শতান আছিল, আঁরাত্তুন বেশ ন আছিল। তই রসুল কিল্লা এডে ফাটাইল আল্লায়? জুনি ফকুত্তুন নিজর আলো আছে। উড়ি উড়ি রাইতর আঁধারত নিজে ফথ চলিত্তারে। 1000 গো জুনি ফক যদি একজনে লইয়েরে হনো মিক্কা আঁধারত যাইতো চায়, ইতার ফক্কে কি আলো ফঅন সম্ভব না? নয়। জুনি ফোকা নিজর আলোতে নিজে চলিত্তারে দে, অইন্য কিয়রে আলো দাহাই ন ফারে। ইয়ো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমলর মাঝে কিছু ভালা মানুষ আছিল। ইউন জুনি ফোকার নান ঈমান আছিল, নিজে নিজে হনো ফথে চলিত্তাইত্তো, কিন্তু অইন্য কিয়রে ঈমান দিত ন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় ইতাল্লা হদ্দে, অনরে আঁই নূর ফাটাইর। নূর মানি চেরাগ। এক্কান চেরাগত্তুন হোয়ান চেরাগ ধরাইলে চেরাগ ইয়ানর রইন ফুরাই যাইবো? ন মাতন কা? 1000। দুনিয়ার বেক চেরাগ ধরাইলে। আল্লায় হদ্দে অনরে আঁই চেরাগ বাত্তি ফাটাই দে। দুনিয়ার বেগ্গুনত্তুন আলো লইত ফারিবো, কিন্তু অনর আলো হইমতো ন, জীবনর বাড়ি। নবীরে ফাটাই দে, নবী যিয়ত আলো অইয়ত। নবী যেডে নাই, এডে আঁধার। আজিয়া ব্যবসার নবী নাই, ইতাল্লাই ব্যবসা মানি চিটিংগে, বেগ্গর হতা হইতে নয়। আজিয়া মাস্টর অলত্তুন আঁরার ডইল্লা নবী নাই, ইতাল্লাই শারিত কেনে তৈরি গরিগুম, এই চিন্তা মাথাত্তুন বেশি, প্রাইভেট কেনে ফরাইয়ুম ইয়ান। মাস্টর তাইলে আঁই মাফ চাই না, মাস্টর দে হই। ডাক্তরত্তুন এইল্লা মাশাআল্লাহ, আজিয়া রুগী গম গরনর যেদ্দুর মনোভাব নাই, ইয়াত্তুন রুগীরে কেনগরি ফরিক্কা নিরিক্কা বেশি দিয়েরে টিঁয়া বেশ হামাইত ফারিবো, এই চিন্তা বেশি। আলো নাই দে বেগ্গুন আঁধার দে। আঁধারর উঅরে ফথ চলের দে। এত্তুগ্গো আঁরা গুরা অত্তে কেলা হাইতাম, আঁধা ছরা বাড়ি হাইলে। মারের দে ইতা, দোষ ইতার ন। এহন আঁধা ছরা বাড়ি, হুঁইক্কা যাইর হই ন। ছাত্রত্তুন আজিয়া শিকিবার খেয়াল নাই, ফাঁকিবাজির খেয়াল। অথচ জিব্রাইল আমিন যেত্তে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে শিকাইবাল্লাই আইস্যে, রসুল পাক মুখস্থ গরিবাল্লাই, শিকিবাল্লাই, এন ভাবে জিব্বারে নাড়েদ্দে, এন গরি ধরফরাদ্দে, আল্লাহত্তুন ইয়ান বেশি হারাফ লাইগ্যে। ও রসুল, অনরে আঁই এইল্লা হষ্ট গরিবাল্লাই কোরআন ন দি, لا تحرك به لسانك لتعجل به، إن علينا جمعه وقرآنه। জিব্রাইলে ফইল্লে অনে উনি থাইক্কন, অনত্তুন ভিতরে মুখস্থ গরিবার চেষ্টা গরা ফইত্তো ন। আঁই আসমানত্তুন অনর দিলর মাঝে এসএমএস দিবা, মেসেজ সেন্টারত গরি দিম। জিব্রাইল গেলে তো কোরআন বাইরে, মেসেজ সেন্টারত আছে। এহন রসুল আইল কিল্লাই? রসুল আইস্যে দে দুনিয়ার যিইন গরির আঁরা ইন বেইনরে এবাদত বানাইবাল্লাই। সুবহানাল্লাহ। এক হতা। অনরা তো হষ্ট লাইলে হইয়ন, আঁই দেরি গইত্তাম ন, ইনশাআল্লাহ। দুনিয়াত আর কিয়াই নাই। বন্দায় ফেহানা ফেশাব গরে দে ইয়ান এবাদত বানাইয়ে। অনর ফেহানা অদ্দে ফেশাব যদি গরুর না নয়, ইবা দুনিয়া। কারণ গরুও ফেহানা গরে, ফেশাব গরে। আর যদি রসুল পাকে যেন গরি শিক্কে, এন গরি অয় দে, ইবা দুনিয়া নয়, ইবা আখেরত। অনত্তুন বিরাট বিল্ডিং আছে, ইয়ানর নাম দুনিয়া ন। এই বিল্ডিংঅত ঘুম যাইয়েরে যদি ফজরর নমাজ হাজা অয় দে, খোদার কসম, ইবা দুনিয়া। ইবা শেষ। অন ইন্ডাস্ট্রির মালিক অইয়ন, ইয়ান দুনিয়া ন। এই ইন্ডাস্ট্রির মালিক অইয়েরে যদি জাহান ন দন দে, শেষ। বেগ্গিন শেষ। ফোয়ারে গুরুত্তুন লতন ভালা জিনিস ন শিখাই, ডঁর অইয়্যে দে ইতারে মারির। অনেক ঘরত আছে দে মেহমান গেলে ফোয়ায় সালাম ন গরে, তহন ধরি মারা আরম্ভ গরে, সালাম কেন ন দস? অনে জিন্দেগিত ঘরত গলিবার সমত বউরে সালাম দিয়ন না, নাতিরে সালাম দিয়ন না, ফোয়ারে সালাম দিয়ন না? আঁই কেনে সালাম দিয়ুম, আঁই বউত উরু নয়? তো শিকিবো হত্তুন? কিন্তু নবী তো ঘরত গলিবার সমত মা আয়েশা সিদ্দিকারে সালাম দিয়ে। আঁই কক্সবাজার বারুয়াখালী বুড়া মানুষ উগ্গা, আঁর গাড়ি হারাফ অইয়্যে, রাতি আঁরে হঅদে হাই স্কুলর হেড মৌলানা হঅদে, আজি আঁরার থাই যন গই, অনর গাড়ি হারাফ অইয়্যে, অসুবিধা ন অইবো, বিছানা বাঁরগান ছাড়ি দিয়ুম অনর। তই যাতে যাতে হতা হঅতে হঅতে হঅদে, অনে তো সালামর ওয়াজ গইল্লান। আঁই তো ঘরত হনদিন সালাম টালাম ন দি। আঁই দে আজিয়া দিবান দে, অসুবিধা কি? হঅদে ভাই বেইজ্জত অই যাইয়ুম। আঁই হঅদে কিয়া? হঅদে অনে চাইয়ুম। যাইয়েরে চাই দরজা বাইর গিয়ে, হঅদে হন? হঅদে আসসালামু আলাইকুম। আঁই দরজান খুললাম, মেহমান আইস্যে। হঅদে হন মলই লাক ফাইয়্যে হইত্তুম, 36 বছর বাদে মুখ কেনে ফুড়িল। হঅদে ভাই হইলাম তো ন। অনর মাতানি, অনর হোয়ানি। অনে নিজে মিছা হতা হন, আঁই নিজে মিছা হতা হই। ফোয়ারে ওয়াজ গরি দে মিছা হতা ন হইস। আঁরার বর্মাইয়া মানুষ অকলর না। জিবত হইত্যা মহাপাপ। সর্বজনে দয়া কর, মুসলমান অলরে ছুরি মার। ইন বর্মাইয়া অলর। গোডা দুনিয়ারে দয়া গর, মহাপাপ। কিন্তু মুসলমান হইত্যা মহাসওয়াব। আঁত্তে টিঁয়া ফাইবো, মানুষ আইস্যে। আঁর ফোয়ারে লক ফাইয়্যে ফথত, হার ফোয়া তুঁই? অমুকর ফোয়া। তোঁয়ার বাফ ঘরত আছে না? আছে তো। এক্কা ডাহি বুলি হঅ গই আঁই। ইতে দোয়ানত্তুন বাইক্কা হাই, আর ইতে দোয়ানর দি ন যাইতো। এ হাসলতর মানুষ আঁরার ইক্কা বউত, ইক্কা নাই, আলহামদুলিল্লাহ। ফোয়ায় হঅদে অনরে মানুষ উগ্গুয়া ডাহের। ইতে ফান হার, বউর লই গম মারের। হানিক্কুন বাদে হঅদে, অবা, মানুষ ইবা থিয়াই দেইক্কে দে ন না। তুঁই যঅ না। হঅদে আঁই নাই বিলে হইস। হারে শিকার দে। ফোয়া গেইয়ে, আসসালামু আলাইকুম। তোঁয়ার বাপ হডে বা, ন আইয়ের? হঅদে আঁর বাফ হইয়ে দে, আঁর বাফ নাই বলে। তুঁই আরেক সময় মিছা হতা ফোয়ায় হইলে মারিবে কেন, আরেক্কান হঅ। তুঁই তো শিখাইয়্য। আঁই তো শিখাই। আঁর ফোয়া তো মিছারে গুনাহ হিসাবে মনে ন গরে, বরং মিছা হতা হইয়েরে আরিত ফারিবো কেন ইয়ান মনে গরি। ইতে দুনিয়াত আরিবার মতো ইতারে শিখাই, কিন্তু আখেরাতর লম্বা ফথর মাঝে আরিবার লাই তো আঁই ন শিখাই। رأيت القبر موحشا وليس معي مؤنس. رأيت الطريق طويلا وليس معي زاد. رأيت الجنة داري وليس معي حجة. ইব্রাহিম আদমর মতো মানুষ এত বড় ফরেজগার অইয়েরে হাঁদের। ইব্রাহিম আদম, তোঁয়ার হাঁদানি ন থামে কা হঅ না? হঅদে رأيت القبر موحشا وليس معي مؤنس. অক্কলত্তুন আঁধার যেডে বেশি, এঁত্তে উঁয়াইর গের দরহারও এডে বেশি। কিন্তু অক্কলত্তুন আঁধার বেশি জাগার নাম অইলদে কবর। আমি তো কবরত যাইয়ুম দে, এডে তো কেয়াই উঁয়াইর গে ন থাইবো, আঁই কেনগরি এরে আঁধার পার অইয়ুম? رأيت الطريق طويلا وليس معي زاد. ফথ লম্বা অইলে মানুষত্তুন ফথ ভারাও বেশি লাগে, গট্টিও বেশি বড় লওয়া ফরে। ইয়ত্তুন চিটাং যাইতে গাট্টি যেত্তর লাইবো, ফইসা যেত্তা ফকেটত লাইবো, সৌদি আরব যাইতে ইয়াত্তুন হম লাইবো না বেশ লাইবো? আখেরাতর ফথ বেশি লম্বা দেইক্যি, কিন্তু আমার আমলনামা তো বেশি ছোড। আঁই তো আমলনামার নিজে হনো ফাতেও জোগাড় ন গরি, আঁই কেনগরি এদ্দুর ফথ পার অইয়ুম? رأيت الجنة داري, এত গুনাহ গরিদ্দে ইয়ানর ব্যাপারে মনে গরিদ্দে আঁই জান্নাতত যাইয়ুম, কিন্তু জান্নাত ইয়ান আঁর বাড়ি দে আঁত্তু তো দলিল থাআ ফরিবো। আঁই তো জোর গরি দুনিয়ার মাইনষর জবিন আনা ছইলাম দে। আঁত্তুন ফুসার লইল, তোত্তুন নেতাগিরি আছে, তোত্তুন কমবক্ত ফইসা আছে, বল আছে, সমাজর মাঝে প্রভাব আছে। ইতার জবিন ইয়ান কেনে চঅদ্দে? হঅদে জোর গরি চইদ্দে এরি। হঅদে জোর গরি এইল্লা চইদ্দে না উগ্গা মাইনষর জবিন। হঅদে বেশি হতা ন হই, জোরর নাম সাফা বলা। কিয়র নাম সাফা বলা? তুই জোর গরি দে না, জান্নাতত যাইবার লাই, আঁই জান্নাতত যাইয়ুম, কেনে ন যাইয়ুম, আর কে কেনে যাইবো? তোর তো দলিল আছে না? তুই জিন্দেগিত এক ফারা কোরআন শরীফ ফইরগো না? তোঁয়ার ঘরর মাঝে আষ্ট জন মানুষ আছে, আষ্ট জন মানুষ থাইলে তোঁয়াত্তুন 10 মোবাইল আছে। হিসাব গরো। তোঁয়ার বউত্তে, ফোয়াত্তে, তোঁয়াত্তে, তোঁয়ার মাইয়াফোয়াত্তুন, তোঁয়ার ফোয়া যিবে সেয়ানা, ইতাত্তুন উগ্গুয়াই ন, ইতাত্তুন দুয়া লই রাঁডা গরে। এক বছরর লাই যদি তোঁয়াত্তুন 10 মোবাইল লওয়া ফরে দে ঘরর মাঝে, উগ্গুয়া 10,000 টিঁয়ার দর অইলো, 8,000 টিঁয়ার দর অইলো, 1 লাখ টিঁয়া। হ বছর বাঁচিবে, মইল্লে তুই বাড়িত ফেলাই যাওয়া ফরিবো, আর জন ফেলে। তুই মোবাইলর লাই 80,000 টিঁয়া, 1 লাখ টিঁয়া হরচ গইত্তে এইল্লা, 200 টিঁয়া দি উগ্গুয়া কোরআন শরীফর তফসির ঘরত গরাইত ফারিবা না? রসুল পাকর উগ্গুয়া হাদিস 50 টিঁয়া দি লইত ফারিবা না? ফোয়ার মনান ঠিক গরিবার লাই আবু বকর সিদ্দিকর উগ্গুয়া, সাহাবায়ে কেরামর উগ্গুয়া জীবনী, তোঁয়ার ঘরর মাঝে 50 টিঁয়া দি লই না? কিরা তাহা বলিতি? নিজরে বুজুর্গ এইল্লা মনে গরো। ওয়াজ আঁরা আঁই গরি। মোবাইল তোঁয়াত্তুন হারে লই ফেলাইবো, কিন্তু 200 টিঁয়া দি তফসির কিন্নিলে দিবা, কবরত যাইয়েরে ফেরেস্তা অলে লাডি লইলে এই সময় থিয়াই যাইবো, তোঁয়ার লাগি। রসুলে পাকর জীবনী কিন্নিলে দিবা, কবরত যাইয়েরে সরকারে দু আলম তোঁয়ার সুপারিশ গরিবার লাই থিয়াই যাইবো। আঁর উম্মত আঁরে জানিবার লাই বুলি টিঁয়া হরচ গরি মারি। যিয়নর ফিডা হাইবা, ইয়নল্লাই টিঁয়া হরচ গইজ্জো, যিন ফিডাত্তুন বাঁচাইবো, উগ্গা টিঁয়া হরচ গইজ্জো। আগে সোয়াব গত্তে হষ্ট ন অইতো, এহন গুনাহ গত্তে হষ্ট ন। এক্কান বিয়া গত্তে মাইনষত্তুন কিয়ামত যায়, লাখ লাখ টিঁয়া হরচ অয়। জেনা বেবিচার গোডা দুনিয়াই মত্ত, সয়লাব। বিয়ারে কঠিন গরি ফেলাইয়ে, জেনারে হস্তা গরি ফেলাইয়ে গোডা দুনিয়াই। রসুলে বিয়ারে সহজ গরি, জেনারে কঠিন গরি। আর আঁই উম্মত অইয়েরে 12 রবিউল আউয়ালর নাম দিয়েরে, মাইয়াফুয়া মরতফুয়া মিলাদুন নবীর নাচ দিয়েরে, ওড়না ফেলাইয়েরে, ঘুরি ঘুরি নাচির দি, ফেসবুকত কুটি কুটি ছবি এনে। ইকরামা বিন আবু জাহেল, আবু জাহেলর ফুয়া। অনে এক্কানা নিজর মনর মাঝে চিন্তা গরন, আবু জাহেল ইবা হন? আবু জাহেলরে এই ইকরামার সামনে বদরর যুদ্ধত মুসলমান অলে হোবাই হোবাই মাইরগে দে। অনে হন চাই, আঁর বাফরে যদি আঁর চোগর সামনে এইল্লা কে কে হোবাই হোবাই মারে দে অয়, ইতার ব্যাফারে জিন্দেগিত আঁর মন্নান ঠিক অইতো ন, যে সমত দেহি প্রতিশোধ লইবার চিন্তা অই যাইবো গই। আমার বাফে যে আদর্শর উঅরে আছিল, আমার বাফর আদর্শ জিন্দেগিত ফালন গরিয়ুম দে আঁই। আমার বাফরে মাইরগে দে ইতারে দুনিয়ার মাঝে আঁই চাইতাম ন। কিন্তু আবু জেহেলর ফুয়া ইকরামার হতা অনে এক্কানা চিন্তা গরন। যেঁত্তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ল্লাই ঢুইক্কে গই, দুনিয়াত কিয়াই বাধা ন দে, আরবর বুকুত মানুষ 13 জন মাইনষে বাধা দিয়ে, এর ভুতরে একজন ইকরামা বিন আবু জেহেল। হযরতে খালেদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুরে রসুলে পাকে হদ্দে, খালেদ, আজিয়া মক্কা বিজয়। আমি মানুষর রক্ত ফেলাই বিজয় গরিবাল্লাই ন আই, আমি মানুষর রক্তরে সম্মান দিবাল্লাই আজিয়া এই বিজয়ত লাম্মি দি। খবরদার, বেশি বাধা ন ফাইলে কিয়ার রক্ত হালাল ন গরিবা। হযরতে খালেদ বিন ওয়ালিদে দেহেদ্দে, 13-14 জন মানুষ, এডে উমাইয়ার ফুয়া সফওয়ানও আছে, ইকরামা বিন আবু জেহেলও আছে, এর ভুতরে সুহাইল বিন আমরও আছে, বড় বড় নেতা, যিউন যুব নেতা, ইউন আইয়েরে রসুল পাকরে সেনাবাহিনীরে বাধা দিবাল্লাই, এড্ডদি মারিবাল্লাই, সাহাবায়ে কেরাম উগ্গুয়ারে একলা ফাইয়েরে মারি ফেলাইয়ে। হযরতে খালেদ রাদিয়াল্লাহু তাআলা আনহু এমন ফিডা মাইরগে দে, ছজন ইউন মরি গিয়ে গই, আর বেগ্গুন দাইয়েরে বাড়িত উইট্টে গই। বাড়িত যে আঁফার। বউয়ে হদ্দে, এইল্লা গরি আঁফর কা? হদ্দে, যে মারা মাইরগে আঁরারে মুহাম্মদে, আজিয়া ফাইলে কিয়ামত অই যাইতই। হদ্দে, তুঁই এতদিন তলোয়ার ধারাইয়ো তো মুহাম্মদর রক্ত লইবাল্লাই ন না? হদ্দে, বেশি ন মাতিস, আরেক্কন অইলে আঁরগিন লই ফেলে। হঅরসঅর বদলায় মাথার মাঝে গামছা এক্কান বাঁধি ছুইট্টি। মাইনষে চিনিলে মারি ফেলে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তার বিরুদ্ধে হুলিয়া দিয়ে। এই কমবক্ত অলরে কাবার গিলাফর ভুতর ফাইলে মারি ফেলাবি। চরম বেয়াদবি গরি আল্লাহ নবুয়তল্লাহ। বউ হদ্দে, আঁইও যাইয়ুম উম্মে হাকিম। হদ্দে, তুই গেলে মাইনষে আঁরে চিনিবো। ধাই গিয়ে গই। ধাইয়েরে যাইবো দে ইয়ামন এব্বারে। নৌকাত উডি, জেদ্দা উজু। উম্মে হাকিম যারগই, বেশি সুন্দরী মাইয়াফুয়া, বেশি জ্ঞানী মাইয়াফুয়া। ফথত মানুষ উগ্গুয়া লগ ফাইয়ে, দেশহাল ভালা ন, চারিমিক্কা সৈন্য অল দুঁরের, তুই যদ্দে হডে উডি? হদ্দে ফাআর উজু। ফাআর উজু গেলে তুই নিরাপদ ন, এইল্লা সুন্দর মাইয়াফুয়া। তুই এডে হডে যর? হদ্দে বাজি, আঁরারে মুহাম্মদে মারি ফেলাইয়ে বুলি উন্নিদি, ইতাল্লাই বুলি যাইদ্দি। হদ্দে মুহাম্মদে তো বেউনরে মাফ গরি দিয়ে, হডে যর? হদ্দে মাফ গরি দিয়ে, হদ্দে আবু সুফিয়ানরে ফইজ্জন্ত মাফ গরি দিয়ে, তোর হতা বাদ দে। বিশ্বাস ন অয়। আবার হদ্দুর এডে মানুষ আরেগ্গুয়া হদ্দে, হডে যর এইল্লা সুন্দর মাইয়াফুয়া? হদ্দে আঁরারে মুহাম্মদে তোয়াদ্দে মারিবাল্লাই। হদ্দে বেউনরে মাফ গরি দিয়ে, তোর মাইয়াফুয়ারে কিল্লা তোয়া ফরেদ্দে? হদ্দে আঁসা মাফ গরি দিয়ে, হদ্দে মাফ গরি দিয়ে। দেহেদ্দে মাইয়াফুয়ার লাইন অইয়ে উগ্গুয়া। মাইয়াফুয়ার লাইনত যেতি অইয়ে। মাইয়াফুয়া বেগ্গুনে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন বাইয়াত গরে। মুসলমান। আস্তে আস্তে যাই, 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 যাই থিয়াই। মাইয়াফোয়ায় আত টানি দিয়ে, এইল্লা গরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আতত মৌদি নাই। রসুলে পাকে হদ্দে, মাইয়াফোয়া না মরদফোয়া? হদ্দে, ইয়া রসুলাল্লাহ, মাইয়াফোয়া। মৌদি কেন ন দস? ইয়া রসুলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মৌদির কি দরহার? আঁই এক্কানা বাইয়ত অইতাম আইস্যি দে। অনে বলে বেউনরে মাফ গরি দিয়ন, আত টান দিয়ন না। হদ্দে, আঁই মাইয়াফোয়ার গত আত ন দিই। হনে হদ্দে? সরকারে দু আলম। সরকারে দু আলম গোডা দুনিয়ার মাইয়াফোয়ার গত আত দিলে গুনাহ ন অইবো, শরীয়ত অইবো দে কিয়া? গোডা দুনিয়ার লাই ইবা বাফর নান, বাফত্তুন অইবো। ইবা হদ্দে আঁই মাইয়াফোয়ার গত আত ন দিই। আজি ফিসে হদ্দে মুখখান খুলছ না, তোরা এক্কানা চা, হঅরখান খুলছ না। হদ্দে হুজুর গুনাহ ন অইবো না? হদ্দে আজিয়া তোরে ন দিলে হাশরর ময়দানে চিন্নুম কেনে আঁই। কি ইসলাম? পয়গম্বর আত ন দের হনো মাইয়াফোয়ার গত। আতল্লা আত ন বাজা। আল্লাহ আল্লাহ মিলের না, পয়গম্বর আল্লাহ মিলের না। উম্মে হাকিমে ফুছার লর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই বাইয়ত অইলাম, অনে আঁরে চিনি বাইয়ত গরাইয়েন না ন চিনি? হদ্দে চিনিয়েরে বাইয়ত গরাই। হদ্দে আঁই হন হন চাই? হদ্দে তুঁই অক্কলত্তুন এডিয়ার ডঁর মাইনষর ফুতর বউ। তোঁয়ার জামাই বড় বীর। ইয়া রাসূলুল্লাহ, আমার স্বামী তো ইকরামা, অনে তো চিনন দের। হদ্দে অয়। ইয়া রাসূলুল্লাহ, অনে তো তার বিরুদ্ধে হুলিয়া দিয়ন, ইবা তো ধাই গিয়ে গই। অনে যুদি হইতেন মাফ গরি দিয়ন বুলি, আঁই আঁর জামাইয়রে ফেরত আইনতাম, ইয়া রাসূলুল্লাহ। আল্লাহর হাবিবে হয় দে, তোঁয়ার জামাই যুদি ইসলাম কায়েম কবুল গইত্তো দে অয়, দুনিয়াত আঁই দাম দিতাম, আখেরাতত খোদারে হইতাম দে দাম দিবাল্লাই। দুঁরি দুঁরি মাইয়াফোয়া গেইয়ে গই। ইকরামা বিন আবু জেহেল বদর যুদ্ধর ফর সঅন গরি গিয়ে দে, এই তলোয়ার দি মুহাম্মদর রক্ত যেতদিন লই ন ফারি, এতদিন বউর লই আঁই বিছানাত যাইতাম ন, ন যাই, 8 বছর বিছানাত ন। এইল্লা সুন্দর বউ। দুঁরি দুঁরি মানুষ উগ্গা লই যাই, জিদ্দা বন্দরর মাঝে দেহেদ্দে নৌকা উডি যার গই, নৌকার মাঝি অল্লা টানাটানি গরের। নৌকার মাঝিরে হদ্দে, ফইসা হঅরটা লবি ল, তো আঁরে ফার গরাই দে। হদ্দে উদু একবার কলমা ল, মত্ত ফার গরাই দে। মুসলমান মাঝি। চিন্তা গইল্লে তো উরুত আইলেও মর্গি, ফানিত লামিলেও। দুশমনর লয় শেখ করে। আল্লাহর হাবিবে যেঁত্তে দেইক্যে ইকরামা আইয়ের, ইকরামা আইবার সমত মাঝে রাইত অই গিয়ে গই, জামাই বউ এক্কান দি তাবুত আহিয়েরে রাতি এক বিছানাত শুইয়ে। ইকরামাত্তু মনে অইল দে, আঁর বাফর ইয়ান তো বুলি গেই, আজিয়া তো আঁই মুসলমান অইয়ুম, নতুন জীবন ফাইয়ুম। আমি তো আর জাহেল নাই, আমি তো এবাদত বুঝিবাল্লাই বুলি, এবাদত গ্রহণ গরিবাল্লাই বুলি মানুষ আজিয়া সিদ্ধান্ত লই। এই চিন্তা গরি আমার বিবি যিবার লয় 8 বছর সম্পর্ক নাই, ইবার লয় আজিয়া সম্পর্ক যুদি অয় তইলে তো অসুবিধা ন অইবো। ঘরর মাঝে বিবির আত বাজনর উঁয়ারে উঁয়ারে বিবি এক থাপ্পড় দি দিয়ে। হদ্দে, কিরে বিবি, কি দে, তুঁই আঁর বউ ন না? হদ্দে, খবরদার, হনো কাফেরর বাইচ্চা মুসলমানর ঘরর মাঝে আত দিত ন ফারিবি। আজিয়া মুসলমানর ফুয়াত্তে কি অইল? এন্তে মাইয়াফোয়া ন চার, বড়ুয়ার মাইয়াফোয়া ন চার। কি মিলাদুন নবী গরাদ্দে? কি রোয়াজ? লাথি এনে হাইর নাকি চরিত্র গুণে হাইদ্দে? গোডা রুস্তমর দরবারত এইল্লা চেয়ার এক্কানত রুস্তম বইস্যে, 1.5 লক্ষ সেনাপতির, সৈন্যবাহিনীর সেনাপতি, পারস্য সাম্রাজ্যর রুস্তম। 1.5 লক্ষ, 1.5 লক্ষ সৈন্য, 1 লক্ষ হাতি। বিশ্বত আর কিয়াত্তুন এত বড় হাতি বাহিনী আছে? সম্রাট হেরাক্লিয়াসে দুঁরাইতে দুঁরাইতে হেরাক্লিয়াসরে বসফরাস ফোরানিল ফইয্যন্ত ফার গরি দিয়ে। ইতিহাস জানে মুসলমান? ন তো পড়ে মুসলমানর ইতিহাস। ইতারা তো দরজা লাগাই দি, বেইন্না ফজরত্তু শুরু গরি, এই মোবাইল উগ্গা লইয়ে দে আতত। তরমিজি দজ্জাল, দজ্জালর প্রথম হাফ অইবো দে মাইনষর সময় হাই ফেলন, গোডা দুনিয়ার ফোয়ালর আর হনো কিছু গইত্তো ন দের। উদো অঁলে গুতাইতে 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 গোডা সময় যার গই। আজি আঁর মাইয়াফোয়া, আঁই ঘরত গেলে আগে হইতো দে আব্বা শরবত দিয়ুম না চা দিয়ুম, কি হাইবে? ইয়া দে দি মা বই রইয়ে, ফোয়া বই রইয়ে, বউ বই রইয়ে, উদো এন এন গরি গুদো উগ্গোর মিক্কা উগ্গো চার দে। আতিক্কা যদি উডি চা দেয়া ফরে, কে ফুছার ন লয়, তো আঁইও কেন গইত্তাম, আঁইও যাইয়েরে এন এন গরি যাই। মাইয়াফোয়ারে যদি হয় তুই এন গরর, এতক্ষণ কেনে মোবাইল চালর, তোঁয়ার তোঁয়ার মিটার নাং গরি এলো। বউ হইজ্জা গরিবো, ফোয়ায় হইজ্জা গরিবো, বেয়াদবি গরিবো। রুস্তমর দরবারত দে চেয়ারত বইস্যে দোনো রুস্তম। দোনো দে চেয়ার দুইয়ান হালি। হঅর বেশি নাই। হযরতে মুগিরা ইবনে শুবা রাদিয়াল্লাহু তাআলা। আল্লাহু আকবার। আরবর মানুষ তো। স্যান্ডেল দুইয়ান দুই ডইল্লা। রাষ্ট্রদূত স্যান্ডেল দুইয়ান দুই ডইল্লা। এদিনে দেইলাম দে আফগানিস্তানর রাষ্ট্রদূত আমেরিকা যিবা নিয়োগ গইজ্জে, ইবার তো স্যান্ডেল দুইয়ান দুই ডইল্লা। আল্লাহ, আল্লাহ, আল্লাহ। হঅর বেগ্গিন আছে, বাহুতি বেগ্গিন আছে, উদ্দি বেগ্গিন আছে, কিন্তু ভিতরর আসল জিনিস। তুই মনে গরি গো নাকি হঅর সম্মান, হঅর কি আর সম্মান ন দে? শেখ সাদি দেহাই দিয়ে, ইমানে সম্মান দিয়ে। রাষ্ট্রদূত মুগিরা ইবনে শুবা রাদিয়াল্লাহু তাআলা আনহু যাইয়েরে যেঁত্তে দেহে দে রুস্তমর ডদি চেয়ার হালি আছে। আরবর মানুষ অলে কিয়ারে অহেতুকভাবে সম্মান দ সম্মান ইন, আঁরার দেশত যে ফর্মালিটিস আছে ইন ন মানে। যাইয়েরে এনে রুস্তমর ডদি বই গিয়ে গই। রুস্তমর ডদি বইয়নর ফোঁয়ার ফোঁয়ার সৈন্য হট্টাইরে টানি তুলি ফেলাইয়ে। হদে আঁরার বাদশার ডদি, সেনাপতির ডদি বইয়নর যোগ্যতা পৃথিবীর কিয়াত্তে নাই। তুই কেনে আরবর ফোয়ানা রুটি হাইয়া, গোস্ত হাইয়া মানুষ অইয়েরে আঁরার রুস্তমর ফাশে তুই বইস্যুস? টানি তুলি ফেলি। হঅর নাই, সঅর নাই, আঁরার বাদশারে হইল্লা ন দেহর কেনে? মুগিরা ইবনে শুবা রাদিয়াল্লাহু তাআলা আনহু হদে, বেদায়েত না হে সব মুসলমান। মুগিরা ইবনে শুবা হদে, তোরা বেকুব না। কি? বেকুব, তোরার রাজত্ব তো শেষ অই যাইবোই। হদে কেনে শেষ অই যাইবো? হদে যেডে তোরা মাইনষরে ভাগ গরি গোস, দেশ ইয়ান শেষ অই গিয়ে। আঁরা মাইনষরে ভাগ ন গরি, আঁরা মাইনষর গুনাহ অদ্দে সওয়াব ভাগ গরি। রুস্তম এইল্লা চোখ ফাগাই চাই রইয়ে। কি হয় রে? ডর নাই, ভয় নাই। তীর উগ্গা লইয়েরে গেছে গেছে কার্পেটর উদ্দি আইয়ে। হদে মুগিরা, আঁই উন্নি, তোঁয়ারাত্তু মানুষ আছে 40,000। আঁত্তু আতিও আছে 1.5 লাখ। মানুষ ন যাইবো, আতি ফাটাইয়ুম, ধরি লই আইবো। ডর এক্কানও ন লাগে, এডে যুদ্ধ গইত্তে কিল্লাই আইস্যস? আরবর বুকুত্তুন ফারস্যর। হদে সেনাপতি, ডর লাগাইয়েরে লাভ নাই। তোঁয়ার সৈন্য বেশি যেঁত্তে উইন্নি, আঁর সেনাবাহিনী অল ফালা আরম্ভ গইজ্জে। খুশি অইয়ে। হদে কিল্লাই খুশি অইয়ে দে? হদে অন্তত এক হবর মিজে 10 জনর ধরে। রুস্তম তো থ অই গিয়ে, জিন্দেগিত হতা ন উনে, ইতার উদ্দি কিয়া হতা হই দিলে কে নাই। রুস্তমে ফুছার লর, আঁর দেশত আই এদ্দুর দূরে আইয়েরে যেডে কুত্তা ফর্যন্ত গিঁয়ো গিঁয়ো গরি আরেক কুত্তারে দুঁরাই লই গেলে গই, উইতার এরিয়াত ন যাই, ইতার এরিয়াত ঠেং ছুঁড়ে দে। তোরা এত দূর দেশত্তুন আইয়েরে আঁর সামনে এত বড় ডঁর ডঁর হতা হস। তোরাত্তুন এক্কানও ডর ন লাগে না, তোরা কিয়র বলে গোডা দুনিয়ারে এইল্লা জয় গরি যর? আইস্যুস কিল্লাই এন এক্কানা গরি হ। হদে আইস্যি দে শুধু এক্কান হারনে, إخراج العباد من عبادة العباد إلى عبادة الله। দুনিয়ার গোলামিত্তুন, মাইনষর গোলামিত্তুন মাইনষরে বাইর গরিয়েরে আল্লার গোলামিত লাগাই দিবাল্লাই আঁরা দুনিয়াত আইস্যি দে, কিয়ারে গোলাম বানাইবাল্লাই ন। তোরা মাইনষরে গোলাম বানাই রাইক্কোস, কে সেনাপতি, কে উঅরে, কে নিচে, কিয়ারে বানাইস গোলাম, কিয়ারে বানাইস মনিব। আঁরা তো গোলামও নাই, মনিবও নাই। আঁরা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবা শ্রেষ্ঠ মানুষ, ইবারেও আঁরা মনিব ন মানি, মনিব মানি দে একজন মানুষ। من عبادة العباد إلى عبادة। মানুষর গোলামিত্তুন মানুষরে বাইর গরি লই যাই আল্লাহর গোলামি ধরাই দিবার সিদ্ধান্ত। তোরা তো মাইনষর গোলাম বানা। তোর সাম্রাজ্য থাইকতো ন। হয়তো তোরাত্তুন এত দুরন্ত সাহস, কলিজা উদর কেনে তা ইল্লা ফুয়ানা মানুষ। يحبون الموت كما تحبون الخمر والنساء। রুস্তম আর সৈন্যবাহিনী যিউন আছে, ইউনত্তু তোর সৈন্যবাহিনী বেশি অইলেও এর ভুতরে এক্কান পার্থক্য আছে। তোর গুনে মদ ফাইলে আর দে, বেশ্যা ফাইলে, মাইয়াফুয়া ফাইলে যেইল্লা খুশি অয়, মদর বোতল ফাইলে যেইল্লা খুশি অয়। আঁরা যিউন লই আইস্যি, আঁরার হাবিবে যিউন ফাটাইয়ে, ইউনে মওতর হতা হইলে এইল্লা খুশি অয়। যিয়ান গরন দরহার ইয়ান মুসলমান ফরি গিয়ে, যিয়ান ন গরন দরহার ইয়ান গরন। মুসলমানর হত বড় নিকৃষ্ট হালত অই গিয়ে গোটা দুনিয়াত। মসজিদত টিঁয়া দে, সিরাত মাহফিলত টিঁয়া দে, ফিরসাবরে টিঁয়া দে, মসজিদত কার্পেট কিনি দে, মসজিদত ইট দে, মসজিদত মিজে টাইলস দে, মসজিদত এসি-ডিসি দে, বইনর সম্পত্তি হাঁদত দে, বইনর সম্পত্তি ন দে। তুঁই বেহেস্তত যাইতা, মসজিদত ইট দি ইট দি মাথা ফাড়ি ফেলাইবো ফইল্লা সাব। আরো বইনরে সুন্দর গরি হয় ভাই। তোর সম্পত্তি ন লই, ন সয়, ইতারে সয় দে, ইতারে ন সয়। বউত ফরেজগার মানুষ। এই বিয়ারাম আছে। তইলে গোটা দুনিয়ার যেদিক্কিন হাম, সম্পত্তি ভাগ অইতে শুরু গরি, হানা অইতে, ফেহানা অইতে, বেগ্গিনরে এবাদত বানাইবার লাই আল্লাহ হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। وما خلقت الجن والإنس إلا, মানুষ বানাই দে তুই তাল্লা এবাদত। তো আঁই তো এবাদত গরি ন ফারির, এবাদত হুজুর কেনগরি গরিয়ুম? আল্লাহ হদ্দে এবাদত গরিবি দে একবারে আন্তরিকতা লই, এখলাসর সাথে। কির সাথে? এখলাস। ভেজাল ন থাই ফান এবাদত। আজি বেগ্গিন ভেজাল। গোটা দুনিয়া যেন ফরমালিন, এবাদত তো ফরমালিন। আঁত্তুন যদি কেউ সুন্দর গরি ওয়াজ গরে দে, হন উগ্গা জোয়ান ফোয়া মনে মনে খুশি অই দোয়া গরি ফোয়া গেল। যাইয়েরে দুই রাহাত নোয়াজ ফরি রাতি, আল্লাহ রে, এই ফোয়া যে তুই এত সুন্দর গরি, এত জোয়ান ফোয়া, হতা হর কুড়া ফোয়া। আল্লাহ, মরি গেলেও হনো অসুবিধা নাই। দ্বীনর হতা হইবাল্লাই মানুষ তৈরি অই গিয়ে, তুই জোগাড় গরি রাইখ্যস। আর যদি আঁই মনে গরি দে, আঁই প্রধান অতিথি, মাথান খাই ফেলাই, এই ফোয়া কেনে আঁত্তুন ভালা হতা হইবো, ভিতরে ভিতরে যদি শতাইন্যা দে, তোঁয়ার কি এবাদত নাকি খোদার লানত? তুঁই দ্বীনুল্লাহ মাইনষরে স্বাগত কে জানাইন না? আলহামদুলিল্লাহ, আঁত্তুন ভালা ওয়াজ গরের, উন্নত মানর ওয়াজ গরের, আলহামদুলিল্লাহ, দ্বীনুল্লাহ লাভ। হিংসা কে তোঁয়ার? এবাদত এক্কেবারে হালেস, যদি ইয়ত আইস্যি দে, দিলর ভুতর ফইসা তার এইল্লা জিনিস তাই দে, আল্লায় জানে, এত সুন্দর গরি গলা ফাড়াই ফাড়াই ওয়াজ গরির, হনো লেফুয়া ধরে দেন না। টিঁয়া হট্টা দের হই নারি, মাথা ভুতরে যদি এই চিন্তা গরি দে, ইবা কি ওয়াজ নাকি শয়তানি? এবাদত ন, লানত। এই ওয়াজে আল্লাহর দরবারত হাশরর ময়দানত মিজি প্রথম আল্লাহ তাআলা তিন্নো মাইনষরে ডাইয়েরে জাহান্নামত অজাল দিবো। ফইল্লা সাতত মাইয়াফোয়ালে দেইক্কন, লাহড়ি দি জ্বালাইবার আগদি নেড়া মেড়া কলটকি যদি ফইল্লা অইন জ্বালাই, তারফর লাহড়ি তো দাঁড় দে। ফইল্লা জাহান্নামত অইন লাগাই দিবার সময় তিনজনও দিবো। এর ভুতরে একজন অইলদে বক্তা। ওয়াইজ। কি ওয়াজ গরদ্দে? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লর, ওয়ায়েস কেনে দোজখত যাইবো ইয়া রাসূলুল্লাহ, লাখ লাখ মানুষ শুইন্যে দে নয় নে ইতার হতা? হদ্দে ইতে মাইনষরে হেদায়েত গরিবাল্লাই হতা ন হয়, নিজর বাফতি অদ্দে নিজরে বড় বক্তা হইবাল্লাই। আল্লার হাঁছে অস্বীকার গরিবো, আঁই আল্লাহ নয়, আমি মাইনষর হেদায়েতল্লাই হতা হই। আল্লাহ তাআলা হদ্দে, وحصل ما في الصدور। হলিজা যিয়ান দি মিছা হতা হয়, বড় এনে এইল্লা গরি দেহাইবো, وحصل ما في। এই ইতার কলবত কি আছিল চা? ইতা আল্লাহ মিছা হতা। 2 নম্বর, আল্লার দ্বীনল্লাই যুদ্ধ গইর্গে। যুদ্ধ গইর্গে দে দ্বীন কায়েম গরিবাল্লাই ন, মাইনষে বড় বীর হইবাল্লাই। কি? আমার ভাই, তোমার ভাই, বোতল ভাই, বোতল ভাই। গুজা থাইলে চিত অই যার। জনগণর খেদমত, দ্বীনর খেদমত, ইতার মাথা ভুতুত, মানুষর কল্যাণ মাথা ভুতুত ন আছে। আঁরে ডঁর হক, আঁরে বীর হক, বিশিষ্ট বীর, বিশিষ্ট অমুক, সাইনবোর্ড লাগাই দি। গোডা দুনিয়া গিয়ে দে ফামবাজির দুনিয়া। ওয়াজ এক্কান অইলে মৌলই হন আইবো, পাবলিসিটি গরিবার সমত নিজে মৌলইর নাম ফাছে দে আমিরাবাদ গেলে, এর আগে তো লকব। ফিরানে ফির দস্তগীরে আজম, জুমা মসজিদর হাম্বা, হালুঘাটর ফিলার, এক গজা হওয়ার সাথে সাথে আসল নাম বাজার দে মৌলই আমিরাবাদর মাইনষে উনি দেড় আর ন। কি নাই দি? এখলাস। কি নাই? নিউ মার্কেটর দইন্দি গরি এরিয়া। ইয়ানর জাগা কি হয় দে? আলকরন। গারেঙ্গের হুজুরর উগ্গা খলিফা, এডে নামাজ ফরে। আঁই ফরি গেই নাম্মা। সিদ্দিক আজাদ নয়, এর ফরে। ইমামতি গইত্তো তো খতিব দঅ। ও আল্লাহ, মানুষ ইবার কেরাত টেরাত এইল্লা হনো টান টুন ন আছিল। আঁই এডে গেলে নমাজ ফাইন্তে দিবার ফিছদি, ইবে কেরাত ফইল্লে ইয়ান টাইন দিবো। এত ফরজগার মানুষ। আছে না নাই হইন না? তুই হল্লারে ঘুরাইলে কি অইবো? কানে ভুতর মল দিলে কি অইবো? আল্লাহ যদি কবুল ন গরে দে, এডে বুঝতে যদি ঠিক না থাকে। 3 নম্বর, ডঁর মানুষ। দানি, দানি কি? মারে, মারে, মারে। বিশিষ্ট দানবীর। গরিবের দরদি, গরিবের দরদি মানে গরিবরে এন ছেঁচা ছেঁচা দেয়, ইতার গোডা গা দরদ অই গিয়ে। অন্তর ঠিক গরো গই, অন্তর ঠিক গরো গই। এডে ভুতর ন তাইলে, إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم ونياتكم. আল্লাহ তোর উদ্দির কিছু চাইতো ন, মাল চাইতো ন, চেহারা চাইতো ন, বংশ চাইতো ন, তুই সৈয়দ বংশ না নাকি ডমর বংশ, হনো কিছু চাইতো ন। নিয়ত কি আছে ইয়ান চাইতো। কলব হইল্লা আছে। এবাদত খালেস অওয়া ফরিবো। ভেজাল ছাড়া অওয়া ফরিবো। হদ্দে কিয়া? وما أمروا إلا ليعبدوا الله مخلصين له الدين. হুনাফা, একনিষ্ঠ, মুখলেস। وما أمروا إلا ليعبدوا الله مخلصين له الدين. শুধুমাত্র আল্লার দ্বীন ইয়ান খালেস গরি এবাদত গরা ফরিবো। আর হনো পদ্ধতিতে এবাদত গইল্লে এবাদত ন অইবো। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে যিয়ান দি গেইয়্যে, আল্লায় যিয়ান হইয়্যে, রসুলে যিয়ান গরি গেইয়্যে, ইয়ানর নাম এবাদত। তুঁই যত নতুন পদ্ধতি আবিষ্কার গরি, এর প্রতিষ্ঠাতা অমুক, অমুক প্রতিষ্ঠাতা। তুঁই প্রতিষ্ঠাতা দে, তুঁই এবাদতর প্রতিষ্ঠাতা ন, তুঁই শয়তানের প্রতিষ্ঠাতা। গরিবে বেদাত, সুন্নতর সোয়াব লইতে এত সোজা? তোঁয়ার বানাইয়া জিনিসর নাম এবাদত নাকি? রসুলে যিয়ান হইয়্যে ইয়ানর নাম এবাদত। আল্লাহ কি বলেছেন, রসুল কি করেছেন। ছোড অইলে এবাদত। ألا لله الدين الخالص. আলা লিল্লাহি। আল্লাহ দ্বীন দি দিবা, ভেজাল ছাড়া দ্বীন। এই, এডের ভুতরে ভেজাল ন গলিবি, এডে হনো ভেজাল নাই। খোদায় ইসলাম যিবা দিয়ে, ইবার নাম দ্বীন, ইবা ভেজাল ছাড়া। আলা লিল্লাহিদ দীনুল খালিস। তাইলে মুখলেস অইয়েরে এবাদত গরা, ভেজাল ছাড়া এবাদত। ইতাল্লাই আল্লাহ হদ্দে আঁর ফরিচয় যে সুরাত দি, গুরা অইলেও সুরা ইবার নাম এখলাস। কি? সুরা এখলাস। আল্লাহ হদ্দে আঁর ফরিচয় দি তো আঁই এখলাস। এডে হনো ভেজাল নাই। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, সুরা ইবার নাম কি? ফরমালিন মিয়াই শেষ অই গিয়ে, মাছি লন ন বইবো এডে। বাজারত দেইক্কো, আগে মাছ আনিলে মাছি ফুরি যাইতো গই। বোঁ, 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 বোঁ। এহন উগ্গুয়া মাছি নাই। কিরে ওডা? মাছি হদ্দে হাবি হঁতাই রে। এডে ফরমালিন দি তুই ঠার ন ফঅ, আঁই ঠার ফাই। তই হুজুর, এবাদত আঁই এইল্লা খালেস ভাবে গরিগুম কেনে? ভেজাল ছাড়া এবাদত গরিগুম কেনে আঁই? আল্লাহ হদ্দে ভেজাল ছাড়া এবাদত গইত্তো চাইলে তোত্তুন খেলাফত লাইবো, আর না ভেজাল ছাড়া এবাদত গইত্তো ফাইত্তি ন। ইবার ভুতরে অনরাত্তুন ফেঁস লাগি যাইবো। ইতাল্লাই আল্লাহ পরবর্তী আয়াতত হদ্দে, ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা, ইন্নী জাইলুন ফিল আরদি খলিফা। ক্ষমতা কিল্লাই লাদ্দে? ইসলামরে ক্ষমতাত বোয়া কিল্লাই ফরাদ্দে? হোসাইনত্তুন যে হারনে শহীদ অওয়া ফরিগি, হারন ইয়ানল্লাই ইসলামত্তু ক্ষমতা লাদ্দে, আর ন লাগে। ক্ষমতা যদি ইমানদারর আতত ন থায়, শুরু অয় দে ফেরোয়ানি। কি? যদি ইমানদারর আতত ক্ষমতা থায়, শুরু অইবো দে সোলাইমানি। দোনোজনত্তুন ক্ষমতা। আব্দুল মালিকত্তুনও ক্ষমতা আছে, ওমর বিন আব্দুল আজিজত্তুনও ক্ষমতা আছে। আব্দুল মালিকরে গোডা দুনিয়া জালেম হঅর, ওমর বিন আব্দুল আজিজরে প্রথম মুজাদ্দিদ হঅর। দোনোজন এক্কু। যদি আল্লাহওয়ালা মানুষ ক্ষমতাত ন থায় দে অয়, হতা ভালা গরি বুইজ্জন, হতা ভালা গরি বুইজ্জন, আঁরার বয়স অই গিয়ে। আল্লাহওয়ালা মানুষ ক্ষমতাত যদি ন থায় দে অয়, সুবিধা মানুষ যদি ক্ষমতাত থায় দে অয়, তিন প্রকারর মানুষ ইতারার লই যাইয়েরে দল অই যাইবো। হ প্রকার? তিন প্রকার, হাদিস শরীফ। এক প্রকার অইলদে গম মানুষ এডে যাইতো ন, সুবিধাবাদী মানুষ। আমিষ কুন ফাম দিবো দে। হুজুর, অনে ছাড়া মানুষ আছে না, দুনিয়াতে হামার কে গইন ন ফারে অনে ছাড়া। এই এজিদরে শুধু ফাম ইয়ান দি দিয়া। ইতে ক্ষমতা ফঅনর ফরে নিজরে নিজে মনে অইবো দে, আঁত্তুন কেউ নাই, আঁর বিরুদ্ধে যে হইবো ইতারে হাই আঁই। ফেরোয়ান। এজিদ। আজিয়া তো এজিদরে কে কে রহমতুল্লাহ আলাইহিস সালাম হদ্দে মানুষ আছে। কি জঘন্য! হদ্দে এজিদ কোনো দোষ করে নাই। তো দোষ গরি তো হনে আঁরে হঅ না। এক নম্বর, এক নম্বর, এক নম্বর সুবিধাবাদী মানুষ। এজিদ কাফের ন আছিল। এজিদ মসজিদত নিজে খুতবা দিতো। নমাজর ইমামতি গইত্তো। এরফরও গোডা দুনিয়ার মানুষ। আল্লামা জৌজি হদ্দে ইতার নাম হইলে লানতুল্লাহ আলাইহি হইতে। ইমাম ইবনে তাইমিয়া, হাফেজ ইবনে কাইয়িম হদ্দে, আঁরা ভালা ন হইর, হারাফ ন হইর, আঁরা রহমতুল্লাহ আলাইহি হইতাম না, লানতুল্লাহ আলাইহি হইতাম না। নীরব থাকি। আর গিনর হতা বাদ দঅ, হোসাইনরে হত্যা গরিগি, অমুক গরিগি, সমুক গরিগি, ইয়ানর হতা বাদ দঅ। মদিনা শরীফর মাঝে সাহাবায়ে কেরামর মাইয়াফুয়া ফইজ্জন্ত এজিদর সৈন্যবাহিনী অলে হাজ্জাজ বিন ইউসুফরে দিয়েরে জেনা গরাইয়ে দে এত্তুন যার উগ্গা ফুয়া জনম অইয়ে। 3 দিন ফইজ্জন্ত মদিনা শরীফর মাইয়াফুয়া অলরে হালাল গরি দিল ইতার সৈন্য। যে রসুলর, তুই তো 3 দিন ন অয় রসুল দুনিয়াত্তুন গেইয়ে দে। মক্কা বিজয় গরি গিয়ে না দেহস? কি? হন উগ্গা মাইনষর গাত সোঁয়ার বাড়ি ফরি গিয়ে না? তুই কেনে হাম গইল্লি? হদ্দে বিরোধী যত আছে, বেগ্গুন শেষ গরি ফেলা। সুবিধাবাদী মানুষ যেত্তে জমা অই যাইবোই, হক হতা হইন্যা মানুষ আর। ইতাল্লাই এজিদর দরবারত যাইয়েরে, মসজিদুল মিজিদ, এই মসজিদুল মিম্বর, জুমা মসজিদর খুতবাত থিয়াই হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর গুষ্টিরে ধরিয়েরে বেসারা গালি দেদ্দে, হযরত হোসাইনর গুষ্টিরে ধরিয়েরে বেসারা গালি দেদ্দে, উগ্গুয়া মানুষ জবান খুলিবার সুযোগ। এক সাহাবী, যেঁত্তে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু এবং হযরত হাসান হোসেনরে গাইল দের, বিবি ফাতেমারে গাইল দের, উডিয়েরে হদ্দে, আঁই রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅত উন্নি দে এজিদ, গোডা দুনিয়ার মিজি আল্লাহর হাবিবে খোশখবর দিয়ে দে, জন্নাতর নেতা অইবো আঁর নাতি হাসান হোসাইন। তুঁই এইল্লা গরি গাইল কেনে দর? হদ্দে এই কমবখত তুই তার দালাল, তোর সঙ্গে। মসজিদত্তুন জেহাদ করতে গরি। হক হতা ন মাতন কা? হক হতা হঅন্নান কি এবাদত? আফজালুল এবাদত কালিমাতু হাক্কিন ইনদা সুলতানিন। 2 নম্বর অইলদে হইলাম দে গঅর মাঝে কি আই যাইবো গই? ফাম আই যাইবো। হোদা ন তাইলে ইতাত্তুন কি আইবো? ফাম আই যাইবো। বাতাস, বাতাস। ইতার সামনে কেউ কিছু হইত দিত ন। হযরত ওমর বিন আব্দুল আজিজরে চিডি লেইক্কে কুফাত্তুন। ওমর বিন আব্দুল আজিজর আমলর আগদি আইন গরি ফেলাইল দে মুসলমান অইলে ইতাত্তুন জিজিয়া মাফ ন অইবো। নাউজুবিল্লাহ। ইসলামর মাঝে হনো উগ্গুয়া মানুষ কাফেরত্তুন মুসলমান অইলে জিজিয়া মাফ, ট্যাক্স মাফ। কিন্তু আব্দুল মালিকে দেহেদ্দে মুসলমান বেশি অনর হারনে কাফের অল এক হাজার মুসলমান অই যার গই, ট্যাক্স ইবা ন ফার। আইন গইর্গে দে মুসলমান অইলেও ট্যাক্স ইবা মাফ নাই। হযরত ওমর বিন আব্দুল আজিজ যেঁত্তে ক্ষমতাত আইস্যে, কুফার গভর্নররে লেইক্কে দে, খবরদার, হনো মানুষ মুসলমান অইলে ইতার ট্যাক্স মাফ গরি দিবি, ইতার উঅর হনো জিজিয়া ইস্তো ন। আগে যারার উঅর জিজিয়া দিয়েলে ইউনো মাফ। কিছুদিন ফরে লেহেদ্দে গভর্নরে, অনে যে ট্যাক্স মাফ গরি দিতেন হইয়ন, আঁর রাজকোষর টিঁয়া তো হমি গিয়ে গই। হদ্দে রাজকোষর টিঁয়া হমি গেলে ভালো গরি রাখ, তো খোদার মানুষর উঅর জুলুম গরিবার চিন্তা ন গরি। ইয়ানর নাম ইসলাম। ইয়ান এবাদত। ওমর বিন আব্দুল আজিজ ঈদর দিন উইতে বই রই। ফোয়াল আইয়েরে সালাম গরে, ফোয়াল উজু ন চায়, ঈদর দিন। ফোয়া ডঁর গুয়া আইস্যে, বেশি ফরহেজগার। আব্বা, অনে আঁরার মিক্কা আজি ঈদর দিন দে ন চঅন কা? ওমর বিন আব্দুল আজিজত্তুন হাঁদানি আইয়ের দে চাইন। আব্বা, আঁর মিক্কা এক্কানা চঅন না, এক্কানা অনর লয় হতা হই, আজি ঈদর দিন, এক্কানা আসন না আঁর লয়। ওমর বিন আব্দুল আজিজ রহমতুল্লাহ আলাইহি উঅর মিক্কা চাই চোগর ফানি মুছে। হদ্দে আব্বা, অনে আঁরারে ঈদর নোয়া হঅর কিনি দিন ন ফারন দে, ইতাল্লাই অনত্তুন হারাফ লাগেদ্দে, অনে হাঁদন দে আঁই টের ফাই, আঁরার মিক্কা চাই। হদ্দে অয় ফুত, আঁত্তুন নিজর টিঁয়া নাই দে, আঁই ইতাল্লাই তোরারে হঅর কিনি দিন ন ফারি। আঁর মতো উগ্গুয়া মানুষ নিজর ফোয়ালরে ঈদর দিন হঅর কিনি দিন ন ফাইল্লাম। বউয়ে হদ্দে তুঁই হজ্জ অইলেও লঅ না সরকারি কোষাগারত্তুন। হদ্দে আঁই এতদিন বাইচ্চুম দে, হজ্জ মোজন ফইজ্জন্ত তুলি দিতে। আর আঁই এতদিন ক্ষমতাত থাইক্কুম, জনগণে আঁরে রাইবো, ইয়ান তোরে গ্যারান্টি হনে দিলো? বাপ যেইল্লা ফোয়া এইল্লা। আব্বা, অনত্তুন চিন্তা গরা ফইত্তো ন। অনে আঁরারে হঅর দিন ন ফাইল্লেও আল্লায় আঁরারে জান্নাতত হঅর দিবো আব্বা, তোঁয়ার এই হারনে। হারন আঁরা হাশরর ময়দানত ওমর বিন আব্দুল আজিজর ফোয়া হিসাবে উইট্টুম, চোরর ফোয়া হিসাবে ন উইট্টুম হাশরর ময়দানত। এবাদত। যিন গইর্গি, মনে গদ্দে এবাদত। মাইয়াফুয়া উগ্গা আইস্যে, বাদশাল্লা দেহা গরিবাল্লা। এন গরিয়েরে সুইব্বার। আর উগ্গা হদে সুইব্বার দেখি। হদে রাজার ঘর হন্নান উয়া, ফরি গেনে গেলাম। হদে অদরগানি ইয়ান আছে তো। হদে এডে দারোয়ান কে নাই? হদে আগর গুনুর দারোয়ান আছিল দে, ইয়ার গুনুর আল্লাহ, আল্লাহ। পার্থক্য গিয়ে গই রাজত্ব আর এবাদত, খেলাফত। মাইয়াফুয়ায় মিক্কে এক্কে যে হদে পার্থক্য কি অই গিয়ে গই? হদে ওমর বিন আব্দুল আজিজ তো খলিফা অইয়ে, সাইরো দিয়ে নে, মিলিটারি অলা আই, পুলিশ অলা আইয়েরে, বডিগার্ড আইয়েরে গিরি ফেলে। তোরা হন? হদে আঁরা অনর বডিগার্ড। হদে আগে অইলে বডিগার্ড কের কের আছিলা নাকি? হদে ওয়ালিদর আছিলাম, সুলাইমানর আছিলাম, আব্দুল মালিকর আছিলাম, মারওয়ানর আছিলাম, ন আছিলাম কি? হদে ইতারা হডে? হদে ইতারা মরি গিয়ে গই। হদে তুই কি গার্ড দিস যে? কি গার্ড দিস রে? গেল গই। হদে হুজুর, আঁরা জানর গার্ড ন, আঁরা বডির গার্ড। কি? হত বডি তো হবরত গেল গই, তোরার দরকার নাই। একটা ফইসা দিয়েরে আঁরে ফাআরা দেয়া ফইত্তো ন। আঁর ফাআরাদার একজনরে আঁই ঠিক গরি রাইক্যি। যা গই যা, ইবার নাম আল্লাহ। বেশকম হইদ্দি খেলাফত আর মুলুকিয়ত, ক্ষমতা কেনগরি শিকার। মাইয়াফুয়া ইবা গলই গই দেহের দে আর উগ্গা মাইয়াফুয়ায় কেতা সিলার। কি সিলার দে? কেতা সিলার দে। ইয়ো যাইয়েরে মাইয়াফুয়ারে হদে, আঁই বউত দূরত্তুন আইস্যি, যাগই ফরিবো। বাদশারে এক্কানা হবর দেছো না? হদে ওবা, মানুষ আইলে মানুষ ইবাত্তুন যেইল্লা তৎপর অয়, বাদশাত্তুন ইয়াত্তুন বেশি তৎপরতা মানুষ ইবারে বিদায় গরিবাল্লাই। তুঁই এক্কানা চিন্তা ন গরিও, এক্কানা বইয়ো, এহন বাদশা আই যাইবো গই। দেহের দে কিছুক্ষণ ফরে মানুষ উগ্গা গলার মাঝে গামছা এক্কান আছে, হাঁদর মাঝে কলসি উগ্গা আছে, ইবা ফুরাই লইয়েরে ঘরত গেলর গই। আর মাইয়াফুয়া কেতা সিলার দে, ইবার উজু এক্কানা চাইয়েরে আঁসি দিয়ে। হদে ও তোঁয়ার গোলাম ইবা বেয়াদব। ইবা কি? বেয়াদব। হদে কেনে বুঝিলি? হদে ইবা তোঁয়ার মিক্কা চাই আঁসিল কেনে? হদে ইবা গোলাম ন, ইবা বাদশা। ইবার নাম ওমর বিন আব্দুল আজিজ। হদে তুঁই কি এডিয়ার বাঁদি না? হদে না, আঁই ইবার বউ। আঁর নাম ফাতেমা। হদে তোঁয়ারা কেতা কে সিলো? হদে আঁরার ফেডত আরাম ন ঢুকে, ইতাল্লাই কেতা সিলি। বেশি দি। আজি আরাম হন্নান স্টাইল অই গিয়ে গই। আরাম হন্নান সম্মানর বিষয় অই গিয়ে গই। বমি গইত্তে গইত্তে রক্ত যতক্ষণ বাইর ন অয়, এতক্ষণ পর্যন্ত বমি। ওমর বিন আব্দুল আজিজ দুঁরি আইস্যে। হদে উগ্গা মাইয়াফুয়া আইস্যিল দে ইবা হডে? হদে আঁই। হদে তুঁই কিল্লাই আইস্যো? হদে আঁই এডে গলি ফরি গিয়ি। হদে কি ফরি গিয়ে দে? হদে তোঁয়ার ঘরত এক্কান বইয়নর সোফাও নাই, চেয়ারও নাই, কিছু নাই। তুঁই এইল্লা ঘররে বালা কে বানাই রাইক্যো, এইল্লা হালি কে বানাই রাইক্যো? হদে যতদিন তোরার ঘর বেগ্গুনর মাঝে আঁই ফুরাই দিত ন ফারি, এতদিন আঁর ঘর হালি থাকে। ইয়া জনগণরে হালি গরি আঁর ঘর ফুরা থাইবো। বাদশাহী তো খেলাফতর ব্যবসা। হদে বাজি হঅ তাড়াতাড়ি, মানুষ বই রইয়ে। হদে আঁত্তুন আঁর জামাই জেহাদত মরি গিয়ে গই। চাইরগো মাইয়াফুয়া রাই গিয়ে, আঁত্তু মরদফুয়া নাই। তোঁয়ার হাঁছে আইস্তো হইয়ে দে, তুঁই বলে ভালা মানুষ, তুঁই বলে কিছু দিবা। হদে নাম হঅ, উগ্গুয়ার নাম হইয়ে, হদে 1000 দিনার। সুবহানাল্লাহ। মাইয়াফুয়া হদে আলহামদুলিল্লাহ। আর উগ্গুয়া হইয়ে, 75,000 দিনার। হদে সুবহানাল্লাহ। 3 নম্বর গুয়া 50,000 দিনার। হদে জাযাকাল্লাহ। এনে হলম বন্ধ গরি হদে ইয়ান যাইয়েরে রাজকোষর মাঝে তুঁই দিবা অ্যাকাউন্টেন্টরে, তোঁয়ারে টিঁয়া দি দিবো মিয়া, আঁই যাইরগই, মানুষ আছে। হদে তুঁই আঁত্তে মাইয়াফুয়া চাইরগো হইলাম দে না, হদে আর উগ্গুয়ারে দিন ন ফাইরগুম, ভাগ গরি তিন্নোরে দিয়ো। হদে আঁর মাইয়াফুয়া অক্কলত্তুন যিবারে বেশি দেইত্তে তুঁই ইবারে ন দি, আর তিন্নো লাইগবো না, কিল্লাই ন দিবা হই যাও। হদে তুই ফইল্লা যেত্তে হইয়স, আলহামদুলিল্লাহ হইয়স, আল্লাহর প্রশংসা যেত্তে গরিস, আঁরে তো ওয়াজিব অই গিয়ে আঁরে দেওয়ান। সুবহানাল্লাহ যেত্তে হইয়স, ওয়াজিব অই গিয়ে দেওয়ানর লাই। কিন্তু ফরদি যেত্তে জাযাকাল্লাহ হইয়স, আঁরে ফাম দিয়স। এই বুড়িগে এত ফোতা দেয়, ফুল দেয়, এডে ফাম দিল আর ফাম ন আইয়ে। ইতার লাই আঁই আর দিতাম না, আর দিতাম না। ইয়া ফান দিলেও অয় দে, আর নইলে কিছু বাই নাই। হযরত হোসাইনত্তুন বেশি ন দেইর তো। হোসাইনে ন জাইনতো, 73 জন মানুষ লইয়েরে 40,000 মিলিটারি লই যুদ্ধ গরি ন ফারিবো দে। কিন্তু বেকুবে বুঝে। কিল্লাই শহীদ অই গিয়ে দে? গাড়ি যেঁত্তে রাস্তার মাঝে ব্রেক ফেল গরে, প্যাসেঞ্জার আগে টের ফায় না নাকি ড্রাইভার আগে টের ফায়? হযরত হোসেন দ্বীনর ড্রাইভার, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কোলত দাঁড় অই দিবে। এজিদ যেঁত্তে খলিফা অইয়ে, ইতে বুইজ্জে দে। এজিদ যেঁত্তে খলিফা অইয়ে, হোসাইন এই সময় টের ফাইয়ে দে দ্বীনর ড্রাইভার হিসাবে, গাড়ি ইয়ান ব্রেক ফেল গরি, ইয়ান আর মদিনা উজু জান্নাত উজু যাইতো ন, ইয়ান লই যাইবো দে মাইনষরে শেষ গরি ফেলাইবো, ইয়ান দুনিয়াত নিজে শেষ গরি ফেলাইবো, ইয়ান খেলাফতত ফামবাজ মানুষ আইবো, ইয়ান খেলাফতত নিজে জুলুম আইবো, ইয়ান খেলাফতত নিজে নিজরে নিজে বড় ফেরোয়ান দাবি গরিবো, মাইনষরে হতা হইতে দিতো ন, রাজকোষ ইয়ান ইতার মনে গরিবো, সম্পদ ইতার নিজর মনে গরিবো, জনগণর সম্পদ মনে গইত্তো ন। গরিগিয়ে না নাকি ন গরে? হযরত আনাস ইবনে মালিকর মতো মানুষ, রসুলর খাদেম, ইবারে মোহর মারি দি, দুনুয়াত লেহি দিত চোর। হযরত বিন জুবাইর। এই উমাইয়া খেলাফত। মুসলমানর ফোয়া কি জানে? ফোঁচা ফোয়ালর জীবনী জানে, সাহাবায়ে কেরামর জীবনী জানে। মুসলমানর ফোয়ায় গুরা গুরা ফোয়া, 3 বছরকে 10 বছরকে ফোয়ারে ক্রিকেট খেলোয়াড়র নাম হইলে 15-20 জনে কুত্তর হইত ফারে, হন সমত হউয়া ছক্কা মাইরগে, হউয়া রান মাইরগে, হউয়া চাইর মাইরগে, ইন বেগ্গিন হইত ফারে। মুসলমানর ফোয়া সাহাবায়ে কেরাম 10 নাম বেহেস্তর মাঝে আল্লাহর হাবিবে যিয়নল্লাই হোঁসা গরি দিয়া গিয়ে, ফাঁচজন সাহাবায়ে কেরামর নাম ন জানে। কি রত্তি আবি? উপায় নাই। ইতাল্লাই আল্লাহ হয়তো ক্ষমতাত গেলে এক নম্বর অইলদে গোঁয়ার অই যাইবো গই, নিজরে নিজে মনে গরিবো দে আঁই স্বাধীন আর কেউ নাই। ইতাল্লাই আল্লাহ হয়তো ومن لم يحكم بما أنزل الله فأولئك هم الكافرون। ইতে নিজরে নিজে খোদা বুঝে। এক নম্বর। আঁর বিরুদ্ধে কে হইতে, তুই আঁত্তুন ক্ষমতাত কেউ নাই, আঁত্তুন উঅরে কেউ নাই। দ্বিতীয় অইলদে ইতে মাইনষরে জুলুম গরে, ومن لم يحكم بما أنزل الله فأولئك هم الظالمون। 3 নম্বর, 3 নম্বর, 3 নম্বর মারাত্মক জিনিস। এবাদত খালেস গরি গরি ন ফারিবান দে হইদ্দি। যুদি আল্লাহওয়ালা মানুষ ক্ষমতাত ন থায় দে অয়, খেলাফতত ন থায় দে অয়, তইলে যুবক ফোয়া, যুবতী ফোয়া ধ্বংস গরিবার লাই ফাহেশা জিনিস, যৌনতার জিনিস, ব্যভিচারর জিনিস অস্তা গরিবো। হতা বুঝত আইয়ের না নাকি ন আইয়ের? খালি গাইল মারি। বেগ্গিন অস্তা গরি দিবো। যত ডইল্যা জেনা আছে, যত ডইল্যা ব্যভিচার আছে, যত ডইল্যা শয়তানি আছে। যারা সমাজর মাঝে ফাহেশা হাম চালু গরিবো, যৌনতা চালু গরিবো, আজিয়া মুসলমানর ফোয়ালে তেলর ব্যবসা গরের, মুসলমানর ফোয়ালে ব্লেডর ব্যবসা গরের, তেলর ব্যবসার পোস্টার দের দে সোয়াবিন তেলর, মাইয়াফোয়া উগ্গা দিয়ে, হদে এই সোয়াবিন তেল আমার খুব পছন্দ। সোয়াবিন তেল তো মাইয়াফোয়া হায় না, মরদফোয়া ন হায়? কি দিয়্যে? ব্লেডত বুঝি ছবি দিয়ে দে। এই ব্লেডর কোনো তুলনা নাই। হাইছে মরদফোয়াত্তু দরকার বেশি না ব্লেড নাকি মাইয়াফোয়াত্তু দরকার বেশি? তই মাইয়াফোয়ার ছবি কিল্লাই দিয়্যে? ইতে তো মোচ আছে নাকি দাড়ি আছে আরো? যারা দুনিয়ার মাঝে এই হারাপ জিনিস চালু গরে, ইউন অইলদে সমাজর উদো দুশমন ন, ইউন শয়তানর চাকর। কি? হারন শয়তানর প্রধান জিনিস অইলদে অশ্লীলতা চালু গরে। কি? গোডা দুনিয়ার অশ্লীলতা, যৌনতা, পর্নোগ্রাফি, আজিয়া সাধারণ বিষয় ন, এক উগ্গা ইন্ডাস্ট্রি। ইতাল্লাই যেইল্যা ফরেজগার মানুষ অইবেন অন, অনে মোবাইল লই বইনর উঁয়ারে উঁয়ারে ওয়াজ উনদ্দে, ওয়াজর মাঝে দে অ্যাডভার্টাইজমেন্ট দে, জেনা দে, ব্যভিচার নাই। হারন গোডা দুনিয়ার ক্ষমতা আল্লাহওয়ালার আতত নাই। ইতাল্লাই অনে মুসলমান অইলেও, ফরেজগার অইলেও, মৌলভী অইলেও, বুজুর্গ অইলেও, এত্তিয়া ডাহাইতে যে একটা বেফর্দা মাইয়াফোয়া ন দে, ইয়ার ফিসাব ইয়াত্তু ন মাতন কা? ইবলিসর চাকর বাকরর আতত যুদি ক্ষমতা তায় দে অয়, এই দেশত কি হালেস এবাদত অইবো নাকি বেজাল এবাদত অইবো? জেনা অস্তা, মাইয়াফুয়ার বেফর্দাগিরি অস্তা, কুহতা অস্তা, ভালা গান কিয়াই ন গাইবো, জেনার গান বেগ্গুনে গাইবো। ফর্দা গরিলে ব্যাকডেটেড অইবো, ফর্দা ফেলাই দিলে চরম আধুনিক আর আল্ট্রা মডার্ন অইবো। শতানে ভাই দে। ইতাল্লাই আল্লায় তৃতীয় আয়াতত হদ্দে, ومن لم يحكم بما أنزل الله فأولئك هم الفاسقون। এই তিন স্বভাব আই যাইবো, এই তিন স্বভাব আই যাইবো। যে হনো এক্কান আইবো স্বভাব। যুদি আল্লার আইন, আল্লাহ তাআলার হুকুম আহকাম, নোয়াজত যেইল্লা এবাদত, এডে এইল্লা এবাদত যুদি ন তায় দে অয়, ন বুঝে দে অয়, তইলে শেষ অই যাইবো গই মানুষ। হনো কিয়ে জানাজাত ন যার, দোজখত যাইবো না? ন মাতন কা ওয়া? আঁই জানাজা জিন্দেগিত ন ফরি, দোজখত যাইয়ুম না? ফজর নোয়াজ ন ফইল্লে? ইয়ে বাপ মরি গিয়ে দে, হদ্দে রাই this, আঁই আইজ 3 দিন বাদে বাফরে রাই দি আইস্যি জানাজা ফরিবার লাই। হদ্দে আল্লাহ বউত শুকরিয়া, হদ্দে বাফর জানাজা অইলেও ফরিত ফাইল্লাম। ইতে 30,000 মাইল, 40,000 মাইল, 3,000 মাইল, 4,000 মাইল, আমেরিকাত্তুন আই গিয়ে 24,000 মাইলত্তুন বাফর জানাজা ফরিবার লাই। আইয়েরে শীতে শুরু অইয়ে, ইতার ঘরর দে আজান দিয়ে মসজিদত মিজে। ইতে 3,000 মাইল দূরত্তুন জানাজা ফরিবার লাই আইত্তের গি। তিন হাঁই দিয়েরে ফজর নোয়াজ ফরিবার লাই ইতে যাই ন ফারে। মাইনষর অসুগত ফইসা দঅন বেশ সোয়াব না, নাকি ফতিয়া হঅন সোয়াব বেশ আছে? ইয়ে অসুগত ফইসা দে না, নাকি ফতিয়াত ফইসা দে? হ্যাঁ, অসুবিধা নাই, ধর, আঁত্তু লই যা তোরা, গরু উগ্গো ডঁর চাই কিন। অসুগত ফইসা ন দিবো, জানাজাত ন গেলেও ন যাইবো, কিন্তু ফতিয়া বেবার দিতো না। গরু গোস্ত আছে না? ইতাল্লাই আজিয়া আঁই বাইধ্য অই, আঁই মাইয়াফুয়া ন চাইতাম চাই, আঁই বেফর্দা মাইয়াফুয়া চোগত ন ফেলাইতাম চাই, আঁই জেনা বেভিচারর ছবি আঁই ন চাইতাম চাই। কিন্তু এক্কান ভালা মিক্কা ওয়াজর লাই বুলি মোবাইল লইলাম দে জাঁডার বাড়ি, এই ওয়াজর মাঝদি আই গিয়ে দেখি, ন মাতন কা ওয়া? তে এবাদত কি হালেস অইয়ে না বেজাল গলিয়ে? আঁই রাতিয়া যেঁত্তে ঘুম গেই, দোয়া ফরিয়েরে ঘুম যাইদ্দে। এই দোয়ার মিজে আঁত্তুন কি ফেরেস্তা দেইবার সম্ভাবনা বেশি, নাকি লেন্ডা মাইয়াফুয়াইন চোগত আইবার সম্ভাবনা বেশি? তাইলে আল্লাহ হদ্দে এবাদত ঠিক গরিবার লাই হেলাফত লাইবো। এই হেলাফত প্রতিষ্ঠার লাই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন রক্ত দেয়া ফইরগে দে, সাহাবায়ে কেরামত্তুন রক্ত দেয়া ফইরগে দে, হযরত হোসাইনত্তুন রক্ত দেয়া ফইরগে দে, আমির হামজাত্তুন রক্ত দেয়া ফইরগে দে, অইন্য হনো হারনে। যারা মনে গরে আঁরা এবাদত গরি, তো কি এবাদত গরর দে মিয়া? ওয়ান অইতে শুরু গরি তোঁয়ার ফোয়া এমএ পাস গইরগে, ডাক্তারি পাস গইরগে, ইঞ্জিনিয়ারিং পাস গইরগে, জিন্দেগির লাই আলহামদু উদ্দা আলম তারা অই শিক্কে নি আঁরা হঅ। আল্লার নাম একবার ন লইলে গোডা জিন্দেগির ফন্না বেগ্গিন ফরি ফেলাইত্তারে। যে আল্লায় বানাইয়ে, যে আল্লার নামে اقرأ باسم ربك الذي خلق, আল্লার নামে ফইত্তো হইয়ে, এই আল্লার নামে হনো ফন্না নাই। ফন্না আছে দে কিয়র নামে? আট্টিমে ডিম ডিম, মাডত ফেরগে ডিম, বাজি হাইয়েরে ঘুম গিয়ে। এক্কানা চিন্তা গরিবার লাই হইদ্দে, এক্কানা চিন্তা গরি। আঁরার এত গেই। মুসলমান আবার ঘুরিয়েরে আইয়া ফরিবো। আঁই হতাশাবাদী মানুষ ন। কিন্তু বর্তমানে যিন দেইর, মুসলমান অলে আসল জিনিস কিয়াত্তুন নাই। ইতে একদিন মিলাদুন নবীর মিছিলত যাইরে মনে গরেদ্দে জিন্দেগির এক বছরর সোয়াব। দেখেন গরি। ইতে মূর্তি বানাইয়েরে ট্রাকর মিজে, ইবারে ফুজা গরে মুসলমান। ইতে মাইয়াফুয়া মরদফুয়া এক্কুত্তর অই, মাইয়াফুয়ার গাত্তুন ওড়না লই লইয়েরে মিলাদুন নবীর নাচ দেদ্দে বলে, ইবা বলে মিলাদুন নবীর নাচ। হড়ে যাইয়ুম আরো? আর ইয়ানল্লাই গর্ব অহংকার। কি মানুষ অইয়ে হইতে? ইন বাড়িবো দে হইন্ত ন, হইন্ত ন, হইন্ত ন। হমরর লক্ষণ এক্কান, মুসলমানর ফোয়া যুদি আবার কোরআন ধরে, মুসলমানর ফোয়া যদি আবার নদী ধরে, মুসলমানর ফোয়া যদি আবার সিরাত ধরে, মুসলমানর ফোয়া যদি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিল্লাই আইস্যে, ইয়ান আবার চিন্তা গরে। হনো চিন্তা নাই আছে। আজি আঁর ডইল্যা মানুষ বিভিন্ন জাগাত ওয়াজ গরি, আঁই চাইদ্দে আঁর ফোয়া উয়া আখেরত ন বুঝিলে ন বুঝুক, দুনিয়া বুঝুক। অনর ফোয়া আমেরিকা গেইয়ে গই, কানাডা গেইয়ে গই, আঁই ফুছার লইলাম দে অডে কিল্লাই গেইয়ে যে, হদে আক্কু এডে বেশি বেজাল, এডে বউত শান্তি, এই শান্তির লাই গেইয়ে দে। আইচ্ছা, অনে এই শান্তির লাই যদি 20,000 মাইল, 10,000 মাইল, 5,000 মাইল যাইতে ফারন দে অয়, এডে যাইয়েরে মরিবো না নাকি ন মরিবো? ন মাতন তো আবার। তো এডে যাইয়েরে তো শান্তির লাই গেইয়ে দে, এডে মরিবো। তো শান্তি ইয়ান বেশ তোয়ান আছিল না, নাকি ন মরিবো দে এডে যাইয়েরে শান্তি এডিয়াল্লা বেশ তোয়ান আছিল? বেহেস্তত মরানি আছে না? তুই 3000 মাইল দূরত্ব যাইত ফাইল্লি শান্তির লাই, তুই মসইদ কে যাই ন ফাইল্লি শান্তির লাই? অনর ফোয়ারে অনে এমএ পাস গরাইয়ন, ডাক্তারি গরাইয়ন, অনর ফোয়ারে আলহামদু দে নমাজ ফরিত্তারে অনে চাইয়ন না? অনর ফোয়ারে ঘুমত্তুন ফজরত ডাইলে রাইতভর ফইরগে দে হষ্ট অইবো, এই চিন্তা গরি ফোয়ারে অনে ফজরর নামাজত ন ডাহন। হালিয়া যদি ফেরেস্তা অলে অনর ফোয়ারে দুখ দয়, অনে এত্তে কি দিয়েরে ফোয়ারে চরাইবান আর এক্কান? ফোয়ারে রহম ন গরন। দুনিয়ার মৌলবি বেগ্গুনরে অনে ভাড়া গরিয়েরে, শহরত্তুন আইয়েরে, মৌলবি সাবরে আতর ভুতর দি, হদে ইন কিল্লাই দদ্দে, হদে আঁর বর হবরগুয়া এক্কানা গরি জিয়ারত গরাই দিস, আঁর মার হবরগুয়া এক্কানা গরি জিয়ারত গরাই দিস। চাইদে 1000 টিক্কা নোট, গোস্ত কিন্নি দে বউত দিন অইয়ে, ফাই হই, হবরর ফারত যাই হদে رب ارحمهما كما ربياني صغيرا, আল্লাহ আঁর মা বাফরে মাফ গরি দো, টিঁয়া দি দুইটা, দোয়া গর দিতে ন দিতে মাফ দিতে বাবা। অনর ফোয়া অনে জানাজা ফরাইত্তা না? তইলে বেজাল এবাদত মুক্ত গরিবার লাই রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খালেস এবাদত বানাইবার লাই মক্কা অদ্দে মদিনারে স্বাধীন গরি, গোডা দুনিয়ারে স্বাধীন গরিয়েরে রাজা বাদশা অলরে চিঠিপত্র দি হইয়ে দে, তোরা যদি আল্লাহ অদ্দে রসুলর আইনে দেশ চালস, ক্ষমতাত থাবি, হাশরত ঠিক থাবি, আর যদি নঅস দে দুনিয়া শেষ অইবো, আখেরাত শেষ অইবো। মানুষরে আল্লাহ জুড়াইবার লাই। মানুষ যেন নোয়াজর যাতে সহজ অই ফান, গানর যাতে কঠিন অই ফান। আজিয়া নোয়াজর যাতে সহজ না নাকি গানর যাতে সহজ? আজিয়া রোজা রাখতে সহজ না নাকি রোজা ন রাখতে সহজ? ফর্দা গরন্নান সহজ নাকি ফর্দা ন গরন্নান সহজ? বেক উল্টো অই গিয়ে, শয়তানে ভাই। এবাদত নাই। তইলে সূরা ইয়াসিনত আল্লাহ তাআলা বন্দা অলত্তুন ওয়াদা লইয়ে দে ইয়ান স্মরণ গরাই দের। এই আল্লাহ ওয়াদা গইজ্জে, তই ফাটাই দে তোরা। ألم أعهد إليكم يا بني آدم ألا تعبدوا الشيطان إنه لكم عدو مبين. ألم أعهد إليكم, ওয়াদা ন লই তোরাত্তুন? يا بني آدم, আদমর ফুত। ألا تعبدوا الشيطان, শয়তানর এবাদত ন গরিবি। وأن اعبدوني, হার এবাদত? আঁর এবাদত। আজিয়া গোডা দুনিয়া শয়তান খুঁজি। এন এবাদত বানাই দি, বেগ্গিনে শয়তান খুঁজি। আঁই আঁর মুসল্লিরে হইদ্দে, আঁই হইদ্দে তোঁয়ারা জোহর আসরত্তু তো ন দেয়, মগরিবত্তু তো ন দেয় নোয়াজত। হদে আঁই মিলাদুন্নবীর গোস্ত বাড়াই দিম। কেন সওয়াব দেইক্কো নি? ইতারা আসরত নাই, মগরিবও নাই। হাঁদে তোর গজব আইস্যে দে ন না। ইতে মাইনষরে হদ্দে বলে, হদ্দে খতিব সাব, ফিছে দে আঁর নোয়াজ ন অইবো, মার বলে গজব আইস্যে। সাদি এলাকাত উদ্দা নাই, আঁই হদি কিরে ওডে ইতে হডে গেইয়ে দে? হদে আক্কু গোস্ত আধা বালতা চুরি গরি উন্দি লুকাই রাইক্যে দে, ধরাত ফরি গিয়ে। কেন সওয়াব আছে? আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে। সাহাবায়ে কেরামর রক্ত এনে ন দেয়, এবাদত বানাইবার লাগি। রসুলে পাকে যুদ্ধ ন গরে, ইবা রহমতুন নবী, ইবা কে যুদ্ধ গরে? শুধু এবাদত বানাইবার লাগি। দুনিয়ার শয়তান বেগ্গুনে জমিন ইয়ান দখল গরি থাইক্যে, আল্লাহ হদে, অ নবী, অনে যতক্ষণ পর্যন্ত আছন, এতক্ষণ দখল গইত্তে দিত ন। অনে দখল গরিয়েরে আঁর জবিনরে আঁল্লাই দি দঅন। ইতাল্লাই জাদুল মাআদর মাঝে হাফেজ ইবনে কাইয়িমে আশ্চর্য হতা লেইক্কে। হদে যেদিন মক্কা বিজয় অইয়ে, এদিন জবিনর মানুষ খুশি অইয়ে দে ন। আরশর মানুষ, আরশর ফেরেস্তা খুশি অইয়ে, আরশর মালিকও খুশি অইয়ে। হদে কিল্লাই? হদে 630 বছর পরে আল্লার ঘর আবার আল্লারে ফেরত দিয়ে দে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কি শব্দ রে ভাই, কি ওজন! এতদিন গোডা দুনিয়ার কমবখত অলে, কাফের অলে, বদমাইশ অলে, মূর্তি পূজারী অলে, জাহান্নামী অলে দহল গরি আছিল। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আতে আবার 600 বছর পরে আল্লার হাবিবর আতে আল্লার ঘর আল্লারে গছাই দিয়ে। সুবহানাল্লাহ। ইতাল্লাই আল্লাহ খুশি অইয়ে, ফেরেস্তা। গোডা দুনিয়া গিলি ফেলাইয়ে আজিয়া মুসলমান। আল্লার ফানা, আল্লার ফানা। মাদ্রাসাত ফইয্যন্ত মাইয়াফুয়া মরতফুয়া। আঁই মাদ্রাসার শিক্ষকতা গরি। গত 20 বছর, 10 বছর আগে এন ন আছিল। এই 4, 5, 6, 7 বছর, 8 বছরর ভিতরে মাইয়াফুয়া তো মরতফুয়ার হাসলত ফইয্যন্ত বরবাদ। স্কুল কলেজর হতা বাদ। গোডা দুনিয়া তন্ন তন্ন গরি বাংলাদেশ খুঁইজ্জে দে, উগ্গা অপরাধী মানুষ মাদ্রাসাত্তুন বাইর দিলে ন ফায়। বেশি নয়, বেশি নয়, আঁই হয়তো ন বাঁচিত ফারি, অনরা দেইবান। মাদ্রাসাত্তুন ফুয়া বাইর অইবো, চরম সন্ত্রাসী বাইর অইবো। হারন যিন শিখার, এডে এক্কানও এলমর হতা নাই, এডে এক্কানও দ্বীনর হতা নাই। এই জাতিত্তুন ঘুরি আইয়া ফরিবো। ঘুরি কেন আইস্যুম, এক্কান কিচ্ছা অইবো। মৌলানা কামালউদ্দিন জাফরি সাব বউত বড় আলেম, আমি বারবার হই। পতেঙ্গা মাদ্রাসাত আইস্যে দে রাতিয়া থাই গিয়ে। বিমানর কি গন্ডগোল আছিল। আঁরে প্রিন্সিপালে হদে অনে থাইক্কন, ইবার লই কি কি লাগে। ফজরত আজান দের, দোনোজন উঠি, উঠি লাইট যেত্তে জ্বলাই, আঁর আতে আঁশানি আই গিয়ে। আঁরে হদে, প্রফেসর, আঁশি লাগে তো? আঁই হদি, হুজুর, অনে গঞ্জি উগ্গা গত দিয়ন দে পুরা উল্টো। এত্তর মানুষ গঞ্জি গত দিয়ে দে কি? উল্টো। মানুষ তো ফন্ডিত, এলমওয়ালা মানুষ। হদে আবার উল্টো গত দিলে উজ্জু অই যাইবো। কি? আবার উল্টো গত দিলে, ইয়ো সমাজ ইয়ান বাজে এক্কান উল্টি গিয়ে। আবার যদি আঁরা আরেকবার উল্টি দিত ফারি, ন মাতন কা? উজ্জু অই যাইবো, হষ্ট অইতো। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে যুদ্ধ বেশ গরি গিয়ে, মানুষ বেশ ন মরে। ইতাল্লাই গোডা দুনিয়াত আন্তরিকতার সাথে, এখলাসের সাথে হতা হঅন।